Hello friends, welcome to my channel. ఇది Samsung వాషింగ్ మిషన్ 7 kgs. ఇది ఆటోమేటిక్. దీనిలో మనం బట్టలు వేస్తే ఇదే వాష్ చేస్తుంది, స్పిన్ చేస్తుంది, ఇదే డ్రై కూడా చేస్తుంది. ఇది ఆటోమేటిక్ వాషింగ్ మిషన్. ఇది వారానికి ఒకసారి కానీ 10 రోజులకు ఒకసారి కానీ క్లీన్ చేసి మళ్ళా పెట్టాలి. వాష్ అయ్యేటప్పుడు డస్ట్ కానీ పీస్ కానీ దీనిలో ఇరుక్కుంటాయి. దీన్ని బాగా క్లీన్ చేసుకోవాలి. ఇది ఈకో బుబుల్ డిజిటల్ ఇన్వెస్టర్ సిస్టంతో పనిచేస్తుంది. దీని బటన్స్ గురించి తెలుసుకుందాం. నార్మల్ బటన్, దీనిలో అన్ని రకాల బట్టలు వేసుకోవచ్చు. 7 జతల వరకు వేసుకుంటే బాగుంటుంది, అంతకంటే ఎక్కువ వేసుకోకూడదు. క్విక్ వాష్, దీనిలో పెట్టుకుంటే బట్టలు తొందరగా ఉతుకుతుంది. డెలికేట్, దీనిలో మెత్తని బట్టలు వేసుకోవచ్చు. బెడ్డింగ్, దీనిలో బెడ్షీట్లు తెల్ల బట్టలు వేసుకోవచ్చు. ఈకో ట్యూబ్, ఇది వారానికి ఒకసారి క్లీన్ చేసుకోవాలి. డ్రమ్ములో ఉన్న డస్ట్, సర్ఫ్ అంతా క్లీన్ అవుతుంది. డ్రమ్ము నీట్గా ఉంటుంది. వాషింగ్ సైకిల్ ఫంక్షన్ మొత్తం ఈ బటన్ ద్వారా జరుగుతుంది. డిలే ఇండ్, ఈ బటన్ ద్వారా టైం సెట్ చేసుకోవచ్చు. వాటర్ లెవెల్, డ్రమ్ములో ఎంత వాటర్ ఉండేది చూపిస్తుంది. ఫంక్షన్, ఇది వాష్లో ఉందా, డ్రైలో ఉందా, స్పిన్లో ఉందా అని చూపిస్తుంది. జీన్స్, దీనిలో జీన్స్ బట్టలు మాత్రమే వేసుకోవాలి. బటన్ ఎలా సెలెక్ట్ చేసుకోవాలంటే, పవర్ ఆన్ చేసి స్టార్ట్ బటన్ నొక్కి, నార్మల్లో పెట్టుకోవాలంటే సైకిల్ బటన్లో 1 బటన్ సెలెక్ట్ చేసుకోవాలి. క్విక్ వాష్లో పెట్టుకోవాలంటే 2nd బటన్ సెలెక్ట్ చేసుకోవాలి. ఇలానే మిగతా బటన్లను కూడా సెలెక్ట్ చేసుకోవచ్చు. ఒక దానిలో సర్ఫ్, మరొక దానిలో లిక్విడ్ వేయాలి.
బట్టలు వేసి స్టార్ట్ చేసిన తర్వాత డ్రమ్ము తిరిగి తర్వాత స్టాప్ అవుతుంది. డ్రమ్ములోకి వాటర్ వస్తూ వాటర్ ఫుల్ అయిన తర్వాత ఆటోమేటిక్గా అదే ఆన్ అవుతుంది. బట్టలు ఎంతవరకు వాష్ అయినది మనం తెలుసుకోవచ్చు. డిస్ప్లే ఇది వాష్లో ఉందా స్పిన్లో ఉందా అని చూపిస్తుంది. వాష్ అయిన తర్వాత ఇది ఆటోమేటిక్గా స్టాప్ అవుతుంది.